เขามันงาม สบายดีพี่น้อง กับทักทายสบายดีสวัสดีเอฟซีสุผู้สุคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันยินดีพี่น้อง หลังจากน้องอันไปอันนั้นเนาะพี่น้อง วังเวทนี่กะ วังเสาร์นี่นะพี่น้อง ไปว่า เอ้ย ไปเมืองโขงเนาะ ไปขึ้นเฮือนกะ กลับมาตอนแลงๆ พี่น้อง กะเลยออกมาหน้าเนาะ ออกมาหน้าว่าสิออกมาเอาอันนี้แหละพี่น้อง เอาเข่านี่แหละเนาะ เข่าที่ฟาดเนาะพี่น้อง ฟาดอยู่หน้า ฟาดจักหน่อยเนาะ เพราะว่าเข่าอยู่เฮือนนะ พอดีมันเบิดพอดีหั่นนะพี่น้อง แล้วเฮาบ่ทันพ่นหั่นนะ เพราะว่ามันบ่ทันแล้ว น่าจะอีก 3-4 มื้อพู้นแหละพี่น้อง เพื่อเกี่ยวแล้ว เพื่อพ่นแล้วก็ สองเทื่อเนาะ เป็นอาทิตย์พู้นแหละ เพื่อสิได้พ่นนี่เนาะ สามเทื่อ อันนี้เฮาฟาดเอาไปสีเนาะพี่น้อง พอแต่สี เพราะว่าเฮามีโคมสีหน่อยอยู่เฮือนหั่นนะ สีได้แล้วพี่น้อง มันแห้งเลย จักหน่อยเฮาสิเข้าเมือบ้าน แล้วก็เอาเข่าเมือสีพี่น้อง ไปท่าเบิ่งเข่า ว่าเข่าใหม่สิขาวหรือว่าสิเป็นจะใดพี่น้อง ไปสีเบิ่งเนาะ ตอนนี้กำลังพากันมัดเข่าอยู่พี่น้องเอ้ย นี่ มื้อนี้แล้วเนาะ ไอ้นี่วานนี้ได้ครึ่งหนึ่ง แต่ว่าซุมนั้นบ่ได้เกี่ยวพี่น้อง มันบ่อยากงาม ไปเกี่ยวไฮ่พู้น ไฮ่เทิงพู้น อันนี้ก็กำลังพากันมัด มื้อนี้น้องอันบ่ได้ออกมา น่าจะมื้ออื่นพี่น้อง เพราะว่ามื้อนี้ไปธุระเนาะ เข่าก็ได้สอง เอ้ย ได้สอบหนึ่งแหละพี่น้อง แต่เฮาแบ่งเป็นสองท้องเนาะ คันใส่สอบกาวมดแดงดีๆ ก็คือสิสอบหนึ่ง อันนี้ก็กำลังมัดเข่า พากันมัดเข่าอยู่พี่น้อง เพราะว่าตอนแลงเนาะ กำลังสิเมือ จักหน่อยน้องอันก็สิเมือแล้วแหละ เอาอันนี้เมือเนาะ เอาเข่าเมือหาสี มื้อนี้แม่ก็ออกมา ออกมาพร้อมกันตอนแลง แล้วให้นี่ มื้อนี้ได้ไฮ่หนึ่ง ไฮ่ครึ่งบ่ หรือว่าได้ไฮ่นั้นแล้วบ่ ไฮ่ตัวไปเกี่ยวใหม่ ไฮ่ตัวจะไปเกี่ยวใหม่แล้วบ่ ได้ครึ่งหนึ่ง มื้ออื่นก็สิได้อีกประมาณส่ำกันนี่แหละพี่น้อง มื้อละส่ำนี่ มื้ออื่นน้องอันก็สิออกมา ไปพี่น้องเอ้ย เดี๋ยวสิเมือก่อนเนาะ เอาเข่าเมือสีก่อน เดี๋ยวสิลองเอาเข่าเมือสีเบิ่ง พอดีแหละ มาหนึ่งมื้อแลงเลยพี่น้อง ฟ้าวเมือ พอได้มาแล้วก็หนึ่ง เออ อันนั้นบ่อนป่งนะ มันสิไปได้บ่วะ เบื้องหนึ่งมันเป็นขี้ตม ได้มา บ่ ข้อยย่านแต่ว่าฝั่งนี้หันขึ้นเบื้องดี ฝั่งลงเบื้องขี้ตม ได้อยู่ ได้อยู่เนาะ ได้อยู่ ไปเบียดไปเนาะ จอนเอาจอน ถ้ามันบ่ได้มึงก็ย่อเขาลงรถนิดนึงเอาไว้ ย่อเขาลงก่อน ไปพี่น้อง เดี๋ยวสิฟ้าวเมือสีเนาะ ย่านมันค่ำ เดี๋ยวมันสิค่ำก่อน พี่น้อง ตอนนี้เฮาก็กลับมาจากนาแล้วเนาะ น้องเอิญสบายดีป้าลุงเบิ่ง กลับมาจากนาแล้ว เดี๋ยวเฮาสิมาสีเข่าเนาะพี่น้อง เดี๋ยวเฮาสิมาลองสีเข่าเบิ่ง นี่เข่าเฮา สิมาลองสีเบิ่งว่าสิเป็นจะใด สีสองรอบ มันจังสีง่ายพี่น้อง บ่ได้ถ่ายคลิปสีเข่าเฮิงเลยเด้ อันนี้ก็สิมาถ่ายคลิปสีเข่าใหม่พี่น้อง บ่ได้ถ่ายคลิปสีเข่าตั้งแต่โดนเลย อันนี้ก็เครื่องสีเข่าเนาะพี่น้อง ที่ซื้อมาเนาะ จักเท่าใดแหละพี่น้อง จื่อราคาบ่ได้เนาะ ไปเดี๋ยวเฮาสิเปิดอันนี้แล้วมันสิเสียงดังแล้วบัดนี้ ตักข้าวกินก็ตัก มาลองกัน ตักข้าวกินก็ น้องโอนคือบ่ไปซอยกัน ซอยหยัง ซอยเหนียวเอาข้าวนี่แหละ คือบ่ไปนาซอยกัน ขอไปนา เออ เดี๋ยวคือบ่ไปนาซอยกันครับ ขอไปพัก ฮะ บ่ไปเดินพัก ตักข้าวขึ้น พี่น้อง วิธีสีก็ง่ายๆ เนาะ ตักข้าวขึ้นใส่ตัวนี้ เฮาสีสองรอบ รอบหนึ่งเฮาสิสีบ่ให้มันละเอียดปานใด และรอบที่สองเฮาสิสีให้มันเป็น ขอโทษเด้อ มันสิใส่หลาย ฮะ ใส่หลาย มันสิเสียงดังเลยพี่น้อง บ่เฮาเปิด ขาวอันนี้พี่น้อง นี่เด้ ขาวขาวเป็นขาวเนาะ แต่เม็ดมันคือเม็ดข้าวเจ้านี่ได้ มันปนกันมาบ่ เดี๋ยวเฮาสีข้าวก่อนพี่น้อง เดี๋ยวมาถ่าเบิ่งตอนฮอดสิแล้วเนาะ ตอนนี้เฮาสีได้ประมาณครึ่งทางแล้วพี่น้อง ป้า ข้าวงามนี่ขย้อนสีรอบแรกเลยนี่ มันต้องสีสองรอบ ต้องสองรอบบ่ เออ เพราะว่าข่อยปรับให้มันบ่ เอียง บ่ เอียง บ่ พอ สีปรับให้มัน เออ เออ แม่เนาะ เออ รอบหนึ่ง คันสีอีกรอบหนึ่งแฮงขาวเลยนี่ครับผมดู ป้า พี่น้อง ข้าวงามเลย ข้าวใหม่ ข้าวใหม่ ใส่ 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 อ่ะ ใส่ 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 ว่าสิมาข้าวใหม่ที่แม่แล้วมา อ๋อ แต่อยากกินข้าวใหม่เนาะ มื้ออื่นพุ้นแหละ เจ๊สิได้มา เจ๊สิได้มา ดี ดีกันยังตอนนี้ อันนี้ก็แม่นบ่ ที่มันเออ ที่มันเออ มันเต็มเลย อุ้ย ได้หลายอยู่ได้แหละเนาะแม่ เออ เป็น ได้ ได้หลายอยู่ได้ กระสอบหนึ่งมันแบบ มันได้ปานนี้ ปกติเขา คันข้าวเปลือกหลายมันสิบ่ได้หลายปานนี้ เพราะว่าเขาขอเอาแต่ห่วงมัน เออ ขอเอาแต่หมากปลายมัน มันบ่มีมีดตี มันมีดี แต่หมากใหญ่ๆ ใหญ่ๆ มัน โอ้ย พักผ่อนเจ้าก่อน เต็มเลยปวดเอ้ย ทำจำติเกลือ จำติเกลือเป็ด เกลือเป็ดนี่ อันนี้เป็นเกลือเป็ดนะ เกลือเป็ด เกลือเป็ด ไม่ใช่ค่ะ ไม่ใช่ ไม่ใช่ค่ะ เป็นเกลือเป็ด เปลี่ยนอันนี้มันเนาะพี่น้อง เปลี่ยนกระสอบมัน เพราะว่า เออ เบิ่ง เบิ่ง เพราะว่ามันเต็มแหละดิ เราก็ต้องเปลี่ยน สีง่ายๆ หรอกพี่น้อง แต่มันสีได้บ่หลายเนาะ คันเราต้องการสีข้าวหลายๆ มันสีบ่ได้ มัน มันเหมาะสำหรับแบบ เฮาต้องการสีข้าวบ่หลายหั่นนะ สีไว้กินอยู่เฮือนแค่นั้นเนาะ ถ้าสีข้าวแบบคือโฮงสีเขาสีรับจ้างก็สีบ่ได้เลย พอดีแล้ว ใช้เวลาเบิดมื้อ อีกอย่างมันสีโดนก็บ่ได้ เบิ่งแจพี่น้อง เบิ่งใกล้ๆ เบิ่งข้าวใกล้ๆ พี่น้อง นี่ ข้าวที่เฮาสีเนาะ อันนี้รอบแรกได้นี่พี่น้อง เบิ่งที่ยังขาวขนาดนี้เลยเนาะ ถ้าเบิ่งรอบสองมันสิขาวปานใด เฮาสีสองรอบ เดี๋ยวเฮาสิสีต่อ เปิดอันนี้มัน เปิดเครื่องมันสีต่อ อบที่สองพี่น้อง ขาวเป็นขาว รอบแรกมันจะบ่ขาวปานใดเนาะ คันเฮาสีรอบที่สองแล้วมันสิขาวกว่าเก่า นี่เด้ คือสิหอมพี่น้อง เอาไปนึ่งข้าวใหม่เด้ ใกล้สิเบิดแล้วเนาะพี่น้อง ใกล้สิสีแล้วล่ะ แล้วแล้วพี่น้อง ตอนนี้เฮากะสีข้าวแล้วแล้วเนาะ ข้าวใหม่เฮา เดี๋ยวสิให้พี่น้องเบิ่งตัวนี้ ป๊าด พี่น้อง ขาวอีหลีเนาะ นี่พี่น้อง เดี๋ยวสิให้เบิ่ง นี่ ป๊าด การเอาไปนึ่งนี่คือสิหอมพี่น้อง ข้าวใหม่ นอนกลิ่นนี่มันยังหอมเลย หอมกลิ่นของข้าวหั่นแหละพี่น้อง คันข้าวใหม่ๆ มันจะหอมเนาะ คันพอเฮาปะไว้เหิงหั่นนะ เฮากิน เพราะว่าเฮาเฮ็ดนาก็ได้ คือว่าได้ 30-40 สอบกะ เฮาก็เก็บไว้กินหมดปีหั่นนะพี่น้อง เวลามันโดนไปข้าวมันก็จะบ่หอมคือตอนแรกๆ เนาะ ตอนเฮาเฮ็ดแบบใหม่ๆ นี่ หอมแซ่บ อ่อนนุ่มเนาะพี่น้อง คันตอนเฮาพ่นมาใหม่ๆ หรือว่าเฮาปาดมาใหม่ๆ จังซี่ สีแล้ว แล้วพี่น้อง เดี๋ยวสิถอกใส่อันนี้กัน ถอกรวมกัน มันสิได้หลายส่ำใด เดี๋ยวไปนำบ่ ป๊าด เกือบเต็ม เกือบเต็มกะคุ ยังอีกน้อยหนึ่งพี่น้อง ป๊าด เหียละ เหียนำกับพุ้นแหละ เหียนำกับหลายเติบ เกือบเต็มกระถาง นี่เกือบเต็มกะลุ่มตัวนี้ กะลุ่มเขียว ถือว่าได้หลายเด้พี่น้อง สอบหนึ่งเนาะ ได้ปานนี้ก็หลายเด้ นี่ ได้เกือบเต็มตัวนี้ ปกติคันข้าวเอามาสีสอบหนึ่ง หาบ่ได้ส่ำนี้ส่ำบ่จัก อันนี้ก็ถือว่ามันเป็นมีดดีอยู่เด้ บ่ได้มากินซ้ำพี่น้อง เพราะว่ามาข้าวอันนี้เนาะ มาข้าวอยู่เฮือนนะ มื้ออื่นพุ้นแหละสิได้กินข้าวใหม่ มามื้อแลงเนาะ มื้ออื่นเช้า แล้ว แล้วพี่น้อง สีข้าวนี่ก็เรียบร้อยเนาะ เดี๋ยวเฮาสิเอาเข้าไปเก็บไว้บัดนี้ พี่น้อง ตอนนี้หลังจากที่น้องอันสีข้าวแล้วก็ สบายดีเด้อ เดี๋ยวสิพามาเบิ่งอาหารแลงเฮามื้อนี้เนาะ มื้อนี้ต้มข้าวเปียก ไปเบิ่งในคลิปอันครูจอยเด้อพี่น้องเอ้ย เฮ็ดข้าวเปียกกินแลงเนาะมื้อนี้ น้องอันซื้อมาตั้งแต่อันนั้น ฝาก เอ้ยจอยฝากเงินไปซื้อ ซื้อมาสองถุงพี่น้อง นี่ข้าวเปียก 2 โล ว่าซั่นซะ 2 โล อีวอกกำลังเก็บว่าลูกมันหายไปแล้ว ตัวนี้ อันนี้น้ำซุป ตัวนี้หม้อน้ำซุป นี่มันกำลังน้ำบ่ได้ เขาตื่มน้ำมันเดือดแล้วแหละ แต่ว่าบ่ได้เปื่อยปานใด เอาต้มใส่หมูพี่น้อง แล้วก็มีหมูยอ กระดูกหมู กระดูกหมู อาหารแลงเฮามื้อนี้ มันก็สิลวกเส้น สิลวกด้วยบ่นี่ จักหน่อยมันเดือดแน่ ลวกแล้วก็ขึ้นพุดเอาเลย ข้าวงามดีนะ แม่นพี่น้อง กะข้าวงามแล้วกะได้หลายเนาะ ได้หลายเติบดี ได้หลายมัน บ่ได้หลายปานนั้นนะ ความคิดของเขาก็สิบ่ได้หลาย มันสอบหนึ่งมันก็ได้เกือบแบบ เกือบอันนั้นเนาะ เกือบ ปลายเกือบสองปาก แม่น คือว่ามันมาก แบบว่าเม็ดมันก็บ่ค่อยมีเม็ดดิบ ว่าง่ายๆ ตัวมันเด้ ตัวกบมัน ข้าวก็งาม เดี๋ยวพุ้นแหละ มื้ออื่นพุ้นแหละ พี่น้องสิได้นึ่ง มื้ออื่นได้กินข้าวใหม่ สิได้กินข้าวใหม่ กินข้าวใหม่มื้อหน้า มื้ออื่น มื้อหน้า มื้ออื่นได้กินข้าวใหม่แล้ว ไปพี่น้อง นี่ก็เฮ็ดกินแลงก่อน อาหารแลงเฮามื้อนี้ก็ประมาณนี้แหละ อยากกินแต่เพิ่นนะ เสียงกระเปียก ไป แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้ล่ะเด้อพี่น้องเอ้ย ก็ขอบคุณขอบใจ FC เบิดทุกผู้ทุกคนพี่น้องที่เข้ามาติดตามรับชมน้องอันจนจบคลิปเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าพี่น้อง มื้ออื่นสิออกมื้อหน้า เกี่ยวข้าวฟ้าวมันแล้วพี่น้อง กะเล่ม แม่น ซุมว่าซุมงามๆ เฮาก็เกี่ยวไปเลยเนาะ แถวเกี่ยว ยังแต่ซุมบ่งามปานใดก็ไปเล่มให้มันหมดพี่น้อง เพื่อว่าสิได้ฟ้าวพ่นไวๆ เนาะ ฟ้าวกินข้าวใหม่พี่น้องเอ้ย ไป เดี๋ยวไว้พ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ขอตัวลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีเด้อ บ๊ายบาย